네, 좋았다라고 얘기하면 시제 계속해서 나오겠죠. 뭐, I liked it이겠죠. I liked it. 그 다음에 다시 하고 싶다라는 표현은 뭐 현재 원한다 이런 표현. 현재 소망을 얘기하는 거니까 이번에 시제는 현재. I wanted to try it again. 뭐, I would like to try it again. 이런 표현이겠죠. She, no, I liked it. I want to do it again. 네, 그래서 과거에 마음에 들었다 평가 얘기하는 거고요. 그다음에 현재 원한다 want to do it 뭐 do it이 I want to go bungee jumping again 이라는 표현들 보았었고요. 그다음에 뭐 이제 날씨 묻고 답하는 거예요. 오늘 날씨 어때요? How is the weather today? 그다음 제가 우산 필요한가요? Do I need an umbrella? 이러겠죠. Now, how's the weather today? 뭐, how's the weather today? 같은 경우는 What's the weather like today?도 할수 있다고 했고요. Do I need an umbrella? 내가 필요한가요? 라고 물어봤고요. 그 다음에 여기 꽤라는 어휘가 중요하죠. 꽤라는 어휘가 뭐였습니까? Pretty나 quite죠, 그렇죠. 그래서 It's pretty, it's quite cloudy outside. 뭐, 비인칭 주어쓰죠, 이럴 때. 아무 뜻 없는 게 있으면요. 그 다음에 내가 한번 해볼게. 내가 한번 확인해볼게. 내가 해볼게. 이거 뭐였어요? 내가 확인해볼게. 확인하다가 뭐 체크죠? 내가 확인해볼게가 뭐였습니까? Let me check이죠. Let me check. 내가 해볼게. May I check하고 의미는 똑같지만, May I check는 의문문이고, Let me check는 평소문인데, 내가 해보겠다라고 할 때, Let me 동사 원형으로 됐습니다. It's cloudy outside. It's quite cloudy outside. I'll check. Let me check. 같은 표현을. Weather forecast. Weather forecast란 단어. 뭐, I'll 해도 Let me 하고 같은 뜻이 될수 있겠죠. Thanks, mom 할 거고요. 그 다음에 이거 미래 표현하는 거니까 It is not going to be rain today. It will not rain today. 이런 표현이겠죠. W. Well, it's not going to rain today. 제 비인칭 주어 is 계속 쓰고 있고요. Be going to에다 not 넣어서 It is not going to rain today. 오케이, 뭐, 오케이, 뭐, good, 뭐 이런 거겠죠. 그렇다면, 이 뭐였더라? 그렇다면. Then is then. 그쵸. 나는 필요하지 않다. I don't need an umbrella today. I don't need an umbrella today. Then I don't need an umbrella today. Good morning. 그 다음에 일기 해봅니다. 뭐, good morning and welcome to the weather forecast. 전치사 뭐 하나 써야죠. Welcome to the weather forecast. Born today. For today 뭐 이런 거 하면 되겠죠. Welcome to the weather forecast for today 또는 뭐 weather forecast today 하면 되겠죠. 2. W. Good morning and welcome to the weather forecast. 네, 안녕하나 있고요. 그다음에 현재 가창하고 이거는 시제가 현재입니다. 현재고요. 그다음에 이건 미래 시제가 되니까 그래서 영어스럽게는 이렇게 오후에는 비가 좀 오겠습니다라는 표현을 영어스럽게는 이렇게 표현했는데요. 기대하다가 뭐예요? 그렇죠. 그래서 we are expecting이죠. We are expecting 무엇을? Some rain. 뭐? In the afternoon, this afternoon 이렇게 하면 되겠죠. It's sunny outside, but we are expecting some rain in the afternoon 이런 It's sunny outside, but we're expecting some rain in the afternoon. 그래서 이런 식으로 expect라는 동사를 뭐뭐 할 것으로 예상된다라는 표현으로 we are expecting 예상 중이다 some rain in the afternoon 그다음에 뭐뭐 하지 마세요 저 뭐뭐 하세요 일단 집을 나가지 마세요 집을 떠나다 나서다가 뭐예요 leave home이죠 leave home 그쵸 그다음에 우산 없이 without an umbrella 이렇게 하면 되겠죠 leave home without an umbrella Don't leave home without your umbrella. don't leave home without your umbrella 뭐뭐 하지 마세요. without이라는 표현을 써서 뭐뭐 없이는 뭐뭐 하지 마세요라는 표현을 할수 있다라는 거. 그다음에 뭐 it was the weather forecast for today. That's the weather forecast for today. 오케이, weather forecast for today 이런 표현들이 있었고요. 뭐 have a good day 커뮤니케이션 파트에서는 오케이, 그래서 여기 갔다 와본 적이 갔다 와본 적 있니? 그래서 have you ever been to Australia before? 하면 되겠죠? Have you ever been to Australia before? Suho Anna, have you been to Australia before?
been to, have been to 써야 하고 before의 뜻 전에 라는 뜻으로 쓸 수 있고요. 그 다음에 yes I yes I have, yes I have actually. 그 다음에 여기서 조심해야 될 건 시제가 지금은 시즌에 안 사니까 이 산다라는 시제를 뭐로 해야 된다? 단순 과거 시제라서 I have lived 하면 절대로 안 되고 I lived in Sydney for 1 year 했습니다. 시제 조심하라 했습니다. 아, 여기다가 I have lived 하면 절대로 안 된다 했고 I lived in Sydney for a year. Yes, I have lived. Yes, I have 뒤에 생략된 말은 뭐예요? Yes, I have been to Australia죠. Yes, I've been to Australia. 그 다음에 시드니는 저 뭐 수도는 아닙니다만 제1도시죠. 수도는 캔베라죠. 자. Anna, yes, I have. Actually, I lived in Sydney for a year. 이런 부분, 이런 부분, 뭐 이런 표현도 마찬가지. 1년 동안 공부한다라는 거 집중적으로 봐주시고 해야 되고요. 뭐 great. 그 다음에 날씨 어때? 그래서 팩트 체크니까 시제가 뭐겠다? 팩트 체크니까 시제가 현재겠죠? How's the weather? 그 다음에 이건 어떻게 표현해요? In April 이렇게 얘기하죠. How's the weather there? How's the weather there in April? 그 다음에 I'm going to visit이죠. I'm going to visit 뭐 이런 식으로 on a vacation 이런 표현도 on vacation. How's the weather there in April? I'm going to visit Sydney on vacation. 휴가차, 방학차 할 때 뭐 쓴다? 휴가차, 방학차 on vacation. Next week. How's the weather there? There는 in Sydney 대신 왔습니다. How's the weather in Sydney in April? 4월에 시드니 또는 in Australia일 수도 있고 in Australia, in Australia in April. 4월에 호주 날씨가 어떤지 물어볼 때 요런 것들 쓴다는 거. How's the weather in Australia? In Australia. In April. 장소인데 크니까 in이고요. 월 이름부터 in 쓴다 했으니까 정치사 들어가는 것도 주의하고요. 그 다음에 방학차, 휴가차 할 때 뭐라고? 이때는 정치사. 여기는 in, in인데 여기는 on location. 쓴다는 거. Next week에. 그 다음에 요 표현 중요하죠. 요거 요거 때문에 중요하죠. 4월은 시드니를 방문하기에 훌륭한 때다. 그래서 방문할 때 할 때 time to visit, time to visit, time to visit Sydney. 그래서 April is a great time to visit Sydney. 그래서 to 부정사의 형용사용법. 그 다음에 in April. 그 다음에 it is fall in Australia. 뭐 이런 식으로 표현하겠죠. Anna, April is a great time to visit Sydney. In April, it's autumn in Australia. Okay, 그래서 April, great time to visit Sydney. 투부정사의 형용사용법으로서 방문하기 위한 때 할 때 time to visit, time to visit Sydney고요. 그 다음에 계속해서 전치사 in 써서 몇 월에 그 다음에 비인칭 주어 it's autumn, autumn for라고 같은 뜻이죠. 그리고 또 전치사 in 써서 호주에 it's autumn in Australia 이런 부분들 주의하라고 했었고요. Anna, April is a great time to visit Sydney. 그 다음에 계획. In April, it's autumn in Australia. 나는 뭐뭐 할 계획이다. I'm going to, 뭐, I think I'm going to, 뭐 이런 것들. I have a plan to, 뭐 이런 것죠. I'm planning to, I'm planning to spend. 나는 시간을 보낼 계획이다. Some time, 어디에서? On the beach and relax in the sea. 그 다음에 뭐, well. 4월에 비가 내려오지만 오늘 맑은 날을 좀 즐길 수 있을 거야. You can enjoy some sunny day. 뭐 이렇게 sunny days 하겠죠. Well, it often rains in April, but you may have. You may have. 그래서 뭐뭐 할 수도 있다 할 때 전사 may를 쓴다는 거. Some sunny days. Some 뒤에 셀 수 있는 명사가 온다면 이렇게 복수형을 말하는 거예요. Some과 이런 부분. 그다음에 비인칭 주어. It often rains in April, but you may have. You may. 뭐 여기에 have는 experience의 뜻이겠죠. experience 뭐하다 경험하다 겪다 라는 뜻이겠죠. you may experience some sunny days. 그 다음에 뭐뭐 해야 되겠다 이런 말이죠. 뭐뭐 해야 되겠다. 오케이. 그래서 챙겨가다 짐 챙기다 할 때 쓰는 게 뭐였더라? pack이죠. pack my pack on umbrella. I bring my hat and
bring, I pack an umbrella. 이런 식으로 표현하죠. Suho, I'll take my hat and pack an umbrella too. I'll take my hat and pack, I'll pack, I'll pack an umbrella too. Pack an umbrella, 하겠다. 네, 친구들, have a nice trip. 뭐 이런 거 했죠. 그 다음에 말 타다가 뭐예요? 말 타다 ride a horse죠. 내 경험 물으니까 have you ever ridden a horse? 뭐 이제 지금쯤이면 ridden 같은 표현 스펠링은 안 틀려야 되겠죠. R-I-D-D-E-N이죠. 뭐 T가 두 개인가 하나인가. Have you ever ridden a horse? Ride, rode, ridden. Have you ever ridden a horse? 가본 적 있니? Yes, I. 뭐예요? Yes, I. Have, how about you? Yes, I have. Have가 온다. Yes, I have ridden a horse. How about you? 다음에 뭐 나는 없어. I haven't. I haven't ridden a horse. I haven't ridden a horse. 난 타본 경험이 없다니까. I haven't 뒤에 생략된 말고 haven't 뒤에 PP형 와서 I haven't ridden a horse. How was it? 뭐 되셨다? 말 타는 것이니까 how was 뭐예요? Riding a horse. How was it riding a horse? 말 타는 것 때문에. Okay. It was fun, but a little bit scary. 시제가 과거겠죠. B. It was fun, but it was a little scary too. Okay. 그래서 a little, 약간, slightly, a bit이라는 표현이고. 그다음에 오늘 날씨 어때요? How's the weather today? 뭐, 그 다음에 뭐 quiet하고 똑같은 뜻이 뭐였습니까? quiet하고 같은 말 pretty하고 비슷했죠. 뭐 물론 very so, it's quite cloudy. 뭐, I will check the weather forecast. Let me check the weather forecast. 이런 표현도 나오죠. thanks만 나오고 그 다음에 우리는 기대한다 이런 표현이 가능하겠죠. 우리는 기대하고 있는 중이다. We are expecting some rain in the afternoon. It is going to rain in the afternoon. 이런 표현들이 모두 가능하겠죠. W. Well, it's going to rain in the afternoon. We are expecting some rain. It's going to rain in the afternoon. 모두 가능하고요. Good evening. Welcome to the weather forecast겠죠. 3. M. Good evening and welcome to the weather forecast. Okay. 지금 당장이요. 뭐였어? 지금 당장이다. Right now, right away, right now. It is raining right now. It is raining right now. But, 우리는 기대하고 있는 중이다. We are expecting a sunny day tomorrow. 이러면 되겠죠. We are expecting a sunny day tomorrow. It's raining right now, but we're expecting a sunny day tomorrow. It's raining right now. Right now란 표현. 그 다음에 뭐를? 예측한다, 예상한다, expecting, 예상 중이다, sunny day tomorrow. Okay, 그 다음에 don't leave your home이죠. Don't leave home without a hat죠. 모자 없이가 뭐라고요? 모자 없이 without hat, without your hat. Don't leave home tomorrow without your hat. 안 돼, 고맙습니다. Okay. 자, 그 다음에 3과의 문법, 투부정사의 형사정법 다 다루어 보았던 내용들이었죠. 오케이. 그래서 뭐 다시 한번 더 간단하게 짚고 넘어가면 되겠네요. 오케이. A B&B is a popular place to stay in England. 하면 되겠죠. 오케이. 자, 이거는 틀린 문장입니다. 본문에 있긴 하지만 틀린 문장이네요. 어디가 틀렸을까요? So B&B is a popular place to stay in England. 여기에 뭐가 있어야 됩니까? in이 있어야죠. 그렇죠? Okay. 또는 in 또는 뭐가 있어야 돼요? in 또는 at이 있어야 되죠. 왜 그렇습니까? 얘를 끊어있게 하면 이렇게 되죠. 그렇죠? 맞습니까? 끊어있게 하면 이렇게 되고, 이게 마치 투부정사의 형용사적이었고 마치 뭐처럼 역할합니까? 마치 뭐하고 똑같아요? 관계사하고 똑같은 역할하죠?
그쵸? 맞습니까? 그렇다면 뭘 찾아봐야 돼요? 얘 꿈에 맞는 선행사를 꿈 찾아봐야 되겠죠? 얘가 선행사죠. 맞습니까? 그럼 얘를 집어넣으면 어떻게 들어가요? Stay the place야, stay at the place야. Stay the hotel이야, stay at the hotel이야. 그렇죠. 그러니까 얘 살아있네를 해야 되는 거고. 그렇습니까? The B&B is a popular place to stay at in England라고 해서 얘 있어야 됩니다. 그렇습니까? 좀 이따가 to stay in England를 다른 표현으로 바꿔보세요. 그렇습니까? 오케이. 그래서 여기 해석은 영국에서 머물기에 인기 있는 곳이다. 그러니까 여기에 이 곧 place라는 단어가 여러 단어로부터 표현을 받습니다. 그래서 어떤 장소야? 인기 있는 장소죠. 그래서 또 어떤 장소야? 영국에서 머물기 위한 장소죠. 그렇죠? 맞습니까? 오케이. 그래서 이런 것이 to stay in England가 얘를 보고 to stay in England를 보고 뭐라 그런다? to 부정사 구고 to 부정사 구는 세 가지 역할을 할 수가 있는 거죠. 뭐처럼 쓰일 수도 있고 명사처럼도 되고 부사처럼도 되고 그다음에 형용사처럼도 되는데 여기서는 a popular place에서 place를 꾸며주고 있으니까 명사를 꾸며주고 있으니까 형용사적 용법이라고 하고 조심해야 될건 전치사가 있어야 하는지 전치사가 필요 없는지 이런 것들을 꼭 따져봐야 합니다. It has become a world famous place to visit. 그래서 뭔진 모르겠지만 어떤 뭐 유명한 전 세계적으로 유명한 관광지겠죠. 이런 내용이 보니까 그래서 그것은 되었다. 뭐가 되었냐? 세계적으로 월드 페이머스한 플레이스가 되었다. 뭐 하기 위한? 방문하기 위한. 그래서 여기에는 필요가 없죠. 그렇죠? 장소를 방문하다가 비지 더 플레이스, 비지 코리아 하니까 여기는 살아있는 데가 필요가 없다. 아무것도 쓰지 않는다. 하지만 그것은 뭐 이게 똑같은 의미로서 여기다가 비지 대신에 go를 쓸수 있지만 go를 썼을 때는 to go to로 해야 된다라고 했습니다. It has become a world famous place to go to. 뭐? 오케이, okay, that was a great way to capture. 뭐, 왜? 뭐, 오늘 뭐, 나한테 할 얘기 있어? 왜 늦게 왔어요? 딱 맞춰왔어? 7시에 수업 시작인데? 어? 몰랐어? 7시부터 9시까지잖아, 수업 시간이. 네가 15분에 왔잖아, 15분에. 그치? 수업 몇 시에 맞췄어? 7시에 맞췄어? 왜 늦게 맞췄어? 늦게 왔어? 왜 늦게 갔어? 어? 근데, 저기서 7시 마치고 여기에 7시 15분에 왔으면 저기서 여기까지 오는데 15분 걸렸어? 내가 지금 한번 왔다 갔다 해볼까? 어? 시간 재볼래? 천천히 걸어갈게, 안 뛸게. 이강아. 선생님은 나한테 뭐좀 이렇게 주고 싶은 게좀 있어. 영어에서. 네가 이렇게 빨리빨리 잘 받아들이는 건 알아.
근데 선생님이 봤을 때 중학교 졸업 전까지 문법을 다 끝을 내야 되거든. 네가 중간중간 자꾸 뻑뻑뻑 비는 게좀 있으니까 네가 그걸 따라오는 것도 조금씩 이제 뭐 어려운 것들 좀 배우잖아. 그치? 그러니까 이게 옛날에는 네가 뭐 가지고 있는 머리와 이해력 가지고 커버가 돼. 너도 조금씩 요만큼 요만씩 받고 나는 거는. 근데 갈수록 좀 어려워진단 말이야. 그러면 이제 네가 가지고 있는 너의 이해력과 너의 머리로 커버가 안 되기 시작한단 말이야. 구멍이 뽕뽕뽕뽕 나요. 그러면 뭐 네가 고등학생 됐을 때 내가 원하는 거 네가 편하게 공부 하는 거 내가 하고 싶은 다야. 네가 고등학교 올라가서 편안하게 쉽게 공부하는 거거든. 근데 이게 너무 잦으니까 뭐 한두 번 그럴 수 있어. 맨날 어떻게 공부하냐. 그치? 가끔씩 그래. 뭐 선생님 뭐 그렇게까지 뭐 선생님 뭐 수학생 뭐 이강의 보내면 나한테 카톡 보내. 숨 막히잖아. 안 그래? 내가 그거 말로만 그러지 진짜 그렇게 하냐? 포는 그러다 치고. 그 니가 생각해 좀 너무한 거 아니야? 아니야? 원래 다 그렇게 하는 거야. 그 수업 중에 필요 없잖아. 그치? 그 선생님이 널 믿고 나도 다시 뭐 저런 얘기 안 했으면 좋겠는데. 그러면 네가 뭐 이제 좀 열심히 뭐좀 하는 모습 좀 보여준다든지. 오대 해왔어? 말고도 있었잖아. 너 밀린 거몇 개인지 한번 볼까? 가방 정리도 좀 이제 좀 하고. 알겠어? 오케이. 그래서 살아있네가 필요한 경우와 살아있네가 필요 없는 경우 두 가지 보고 있습니다. That was a great way to capture all those special moments. 뭔지 모르겠어. 일단 본문 중간에서 쭉대 왔기 때문에. 하여튼 대선 앞에 나왔던 뭔가겠고. 그것이 뭐였다? 아주 멋진 방법이었다. 이거죠. That was a great way. 방법은 방법인데 어떤 방법이냐? To capture all the special moments. 모든 특별한 순간들을 뭐 하기 위한? 딱 포착하기 위한, 잡아두기 위한. 이런 뜻이에요. 그러니까 여기에 way가 to capture all the special moments라는 to 부정사 군대 하는 역할이 형용사라서 way를 꾸며주는, 뭐, 해석도 그렇죠. 그것은 모든 특별한 순간을 포착하기 하는 데라고 돼 있지만, 뭐 우리 영어식 스타일에, 우리가 영어스럽게 해석하죠. 포착하기 위한. 이렇게 해석해도 똑같죠. 아주 좋은. 방법은 방법. 이 방법이란 단어를. 아주 좋은도 방법을 꾸며줘요. 아주 좋은은 어딨냐면 여기에 great란 단어죠. great가 아주 좋은이란 뜻이고. 그 다음에 great도 way를 꾸며주고. 근데 한 단어니까 앞에서 꾸며주는 거고요. 그 다음에 특별한 순간을 포착하다란 말이 왔는데 여기 to를 붙여서 포착하기 위한 방법. 방법인데 어떤 좋은 방법, 어떤 방법, 포착하기 위한 방법. 그래서 기니까 뒤에서 꾸며준다. 자, 그렇다면 같은 표현으로 우리가 바꿔보자라고 얘기했는데요. 그러면 얘는 B&B는 누가 영국에서 머물기에 인기 있는 장소야? 사람들이 머물기에 인기 있는 장소인 거죠. 그래서 내가 이거 왜 따지냐 하면 지금 우리가 뭐로 바꿔볼 건데? 관계사절로 바꿔볼 건데, 관계사절에는 완벽한 주어 동사가 다 있는 건 아니지만 주어 동사가 있어야 할 표현이라면 뭐가 있어야 된다? 주어와 동사가 있는데 꾸며주는 말로 바꿔주는 거죠. 때문에 여기에 to stay in England를 뭐로 바꿀 수 있냐? 그래서 여기 place가 있고요. 선생님 앞에 다못 쓰니까 place는 place인데 여기에 뭔가 꾸미는 말 시작한다는 거 지금 바로 안 쓰는 이유가 있죠. 그래서 뭐가 될지 결정을 해봐야 되기 때문에 하여튼 뭔가 꾸미는 말 오고 그 다음에 누가 사람들이 뭐 한다? 머문다. 어디에서? In England. 이렇게 되는데 여기에 place가 들어갈 때 어디로 들어갑니까? 일로 들어가죠. 그렇죠. stay, 뭐 the place, stay at the place죠. 그럼 달고 들어가, 안 달고 들어가?
안 달고 들어가죠. 그러니까 여기 들어갈 단어는 뭐다? 대시 되는 거죠. 그래서 관계 부사 쓸 자리다, 관계 대명사 쓸 자리다, 관계 대명사. 근데 얘를 안 쓰고 싶어. 그쵸? 그럼 얘를 안 쓰고 싶으면 여기다 뭘 써야 되는 거야? 그쵸? where를 쓰는 거죠. 됐습니까? 오케이. 이건 엄밀하게 얘기하면 분명히 여기에 in이나 at이 있어야 됩니다. 지금 잘못된 표현이에요. 근데 뭐가 좀 어색하냐? to stay in England. 이러니까 좀 이상하죠. in이 연달아 두번 나옵니다. 그쵸? 하지만 있어야 되는 게 맞아요. 됐습니까? 그 다음에 이것도 마찬가지. 그곳은 방문해야 할 세계적인 유명한 장소가 됐다. 누가 방문해야 될 장소입니까? 누가 방문? 또 똑같죠? 사람들이 방문해야 되는 거죠. 그렇죠? 그러면 place of world famous place. 그 다음 지금부터 꾸미는 말 시작할 겁니다. 오고 누가 뭐 한다? 사람들이 방문한다. 이런 말 쓰겠죠? 그러면 place가 비지 뒤로 들어가죠. 그렇죠? 달고 들어가. 그냥 들어가. 그냥 들어가죠. 그쵸? 그러니까 여기다 뭐 쓰면 되겠다? 대서 쓰면 되겠죠. 장소는 장소인데 누가 뭐 하는 장소? 사람들이 방문하는 장소. 이렇게 해도 똑같은 의미가 전달이 되는 거죠. 그렇습니까? 그다음에 이것도 마찬가지. 그것은 사람들이 특별한 순간에 포착하기 위한 아주 좋은 방법이었다니까. 여기에 way는 way인데 지금부터 꾸미는 말 시작하겠습니다. 오고 누가 뭐 한다? people이 캡처한다. 그럼 people capture 사람들이 캡처하는 거죠. 뭘 캡처해요? All the special moments를 캡처하죠. 그렇죠? Motorway, in the way죠. In the way. 그러니까 여기 써야 될건 뭔데? How죠. 대시나 위치가 안 되는 거죠. 그런데 여러분들 이런 거 배웠어요. 뭐는 없다 그랬어. Way, how는 없다 그랬죠. 그렇죠? 그래서 얘를 놔두든지 아니면 얘를 놔두든지 하고 둘중 하나는 뭐 해야 된다? 없애야 된다 하고 얘기했죠. 그러니까 똑같은 표현이 뭐다 이거냐? That was a great way people capture all the special moments. 그렇습니까? 예, 아직 100% 이해가 당연히 안 되죠. 그래서 선생님이 자꾸 보여주는 거야. 그렇습니까? 오케이. 자, 그래서 여기는 이런 소리가 있습니다. 그래서 뭐뭐 하는 뭐뭐 할 경우인데 이것보다는 저는 어떤 해석이 좀더 좋아 보인다. 제가 하는 해석은 뭐예요? 이런 해석이 아니고 저 뭐뭐 하기 위한 뭐 하기로 우리는 했죠. 뭐뭐 하기 위한 방문하기 위한 장소 자러 가기 위한 시간 됐습니까? 뭐 이렇게 뭐 해석은 그렇게 크게 중요한 게 아니에요. 뭐 이렇게 해석해도 되고 이렇게 해석해도 이렇게 해석해도 되는데 구조를 파악하면 되는 겁니다. 구조. 방법은 방법인데 어떤 방법? 이렇게 이렇게 잠깐 모든 특별한 순간에 포착하기 위한 방법. 장소는 장소인데 어떤 방문할 장소. 장소는 장소인데 어떤 머물 장소. 이런 식으로 구조를 파악하는 게 중요하죠. 그러니까 특징은 앞에 꾸밈을 받는 뭐가 존재한다? 이와 같은 아니 여기 있네. 명사가 존재한다는 거. 그래서 역할은 to 부정사가 무슨 식으로 사용돼서 어떤 식으로 사용돼서 앞에 있는 어떤 것을 꾸며준다. 맞습니까? Okay, I bring a book to read on the train. 맞습니까? 그러면 read a book이야, read to a book이야. 책 읽다, read a book. 그러니까 여기에는 전치사가 필요가 없는 거죠, 아무것도. 맞습니까? 그래서 I bring, 내가 가져올 거래네요. 그렇죠. 뭘 가져올 거야? 책이죠, 책. 책은 책인데 어떤 책? 기차에서 읽기 위한 책. 그렇죠? 그러면 이 책은 누가 읽을 책이고? 내가 읽을 책이고. 이거 왜 하는지 눈치 빠른 사람이 눈치챘을 거예요. 그러니까 내가 가져올 건데 뭘 가져올 거냐면 책을 가져올 건데 누가 읽을 책이야? 내가 읽을 책이죠. 그렇죠? 무슨 시제에 읽을 책이죠? 미래 시제에 읽을 책이죠. 이런 얘기 왜 하는지. 대충 감이 오죠? 됐습니까? 좀 이따 해보면 되겠죠. 됐습니까? 어쨌든 to read on the train이 북을 꾸며주는 형용사용법이다. 나는 기차에서 읽을 책. 어떤이 된 거죠, 얘가. 기차 위에서 일단은 read on the train인데 to를 붙여서 기차에서 읽기 위한 거고요. 그럼 이번에는 한글 먼저 볼까? 그는 자기를 돌볼 사람을 뭐 하고 있는 중이다? 찾고 있는 중이다. 이렇게 되는 거죠. 그러니까 이 사람은 찾고, 그러니까 뭐 이게 안만 길어봤자 힘이나
본 거죠. 그러니까 he is looking for him, he is looking for her 인 건데 그 자리에다가 어떤 사람이죠. She, he is looking for someone. Someone은 someone인데 뭐 해주기 위한? 아 참 그의 개네 위한. To look after his dog. 그러니까 look after his dog 하면 그의 개를 돌보단데 to를 붙여가지고 돌보기 위한 어떤 사람. 그러면 이제 여기다가 이렇게 밑줄 긋고 선생님이 뭔 얘기할 것 같아요? 여기다 밑줄 긋고 뭔 얘기할 것 같아요? 그 얘기 하겠죠 뭐. 그쵸? 그래서 뭐 첫 번째 선생님이 총 3개 알아두라 했죠. 첫 번째 뭐 take care of가 있었죠. 또 뭐가 있었더라? care for도 있었죠. 전부 다 무슨 뜻을 갖고 있어요? care for, look after, take care of 전부 무슨 뜻? 돌보다죠, 돌보다. take care of, look after, care for 돌보다라는 뜻을 가진 것들. 어쨌든 이 앞에 to를 붙여서 돌보기 위한 되었고요. 네. 얘는 이 사람이 찾는 사람이 남자라고 가정합시다. 됐습니까? 이 사람이 남자라고 가정할 거고요. 남자가 그러니까 찾는 사람이 남자라고 하는 이유는 쓸데없이 귀찮게 길어지니까. 됐습니까? 남자라고 가정하는 거고요. 언제 돌보겠어요? 현재 찾고 있는 중이네. 그쵸? 그럼 언제 돌보겠어요? 미래에 돌보겠죠? 그쵸? 됐습니까? 자 그러면 해봅시다 차근차근. 그래서 첫 번째 이거 먼저 I bring a book to read on the train은 a book 뒷부분을 일단 지금부터 꾸미는 말 시작한다라고 시작하겠죠? 뭔가 쓸 거고 그 다음에 누가 읽을 거예요? 누가 무슨 시제 읽을 거예요? 내가 미래 시제 읽을 거니까 뭐 쓰고 그 다음 뭐예요? I will read 어디에서? On the train 이렇게 되겠죠? 맞습니까? 그렇다면 여기 들어갈게 어북이 어떻게 들어가야죠? 어북이 들어갈 자리는 뭐예요? 여기죠? 그쵸? 그러니까 여기 쓸 거는 뭐 또는 뭐 that 또는 which가 되는 거죠. 그니까 그리고 얘는 뭐 할 수 있다? read 뒤에 들어갔다는 얘기는 선행사인 어북이 여기에서는 무슨 어 자리에 들어갔다? 목적어 자리에 들어갔다는 얘기죠. 그러니까 얘는 뭐 할 수 있다? 생략할 수가 있다. I bring a book. I will read on the train. 이렇게 해도 된다. 됐습니까? 오케이. 그 다음에 이거 남자라고 따져봤고 미래에 돌볼 거니까 이것도 마찬가지. He is looking for someone. Someone은 someone인데 지금부터 꾸미는 말 시작하겠죠? 그쵸? 그럼 여기에다가 뭐 he 이런 거 이 he하고 이 he 아 이거 미안합니다. 잠깐 바꿀게. 여기 he하고 헷갈리니까 이 찾는 사람이 여자라 칩시다. 됐습니까? 그러면 꾸미는 말 시작한다는 말 쓸 거고 she will look after his dog 이렇게 되겠죠? 그쵸? 그러면 someone이 어떻게 해서 어디 들어가요? 여기 들어가죠. 그쵸? 그러니까 얘를 보고 뭐라고 불러요? 얘를 보고 좀비라고 부르는 거죠. 그쵸? 그러니까 얘 안 쓰고 여기 이 자리에다가 그대로 뭘 써야 되는 거예요? 뭐 또는 뭐 who 또는 that을 써야 되는 거죠. 이해됩니까? 오케이. 그래서 to 부정사의 형용사 제공법과 관계사를 한꺼번에 정리하고 있습니다. 왜냐하면 사과 문법에 또 관계사 또 나와요. 알겠습니까? 수민이 표정이 아주 밝아지네요. 이제 관계사 어느정도 감 잡지 않았니? 어때요? 그렇게까지 어렵진 않죠. 조심해야 될 거는 관계사에는 뭐가 들어가? 이강아 관계사에는 뭐랑 뭐가 들어가? 주어와 동사가 들어가니까 그 녀석들의 형태를 조심해 줘야 된다는 거. 물론 주어는 없을 때도 있죠. 무슨격일 때? 주격일 때 조심해야 되는 건 주격 뒤에 바로 뭐가 튀어나오니까 동사가 튀어나오니까 그 녀석의 형태를 조심해야 된다는 거. 맞죠? 목적격일 때 조심해야 될 건 좀비 상태로 남아있지 않도록 해야 된다는 거. 이런 얘기들 뭐 다시 또 감당하게 또 사과할 때 하겠죠. 됐습니까? 오케이. 그 다음에 이제 형태라는 얘기 나오고 있습니다. 형태는 당연히 그렇죠. 여기 이제 꾸밈을 받을 명사 여기 이제 선생님이 쓸 때 요구를 얘기하는 거죠. 이런 것들이 오고 그 다음에 뭐뭐 하기 위한 이런 형태로 뒤에서 앞으로 꾸며주는 걸로 합니다. She bought a hat.
그녀가 모자를 구입했죠. 저 모자는 모자인데 어떤 모자나 to wear on sunny days 화창한 날에 쓰기 위한. 그러면 이게 그냥 여러분들 그냥 놔두지 말고 말고요 꼭 여기를 한번 살펴보란 말이에요. 됐습니까? 모자 쓰다가 뭐니까? 모자를 쓰다는 뭐예요? wear a hat이죠. 그렇죠. 전세 필요 없죠. 그러니까 여기에는 아무것도 쓸 필요가 없다. 됐습니까? 오케이. 그 다음에 let's buy something to eat for climb camping 하고 있네요. let's buy 사자 그랬네요. something 뭔가를. 그쵸? something은 something인데 뭐 하기 위한? 캠핑을 위해 먹기 위한. 그쵸? 그럼 이거 누가 먹는 거예요? 여기 let's를 썼죠? 그쵸? 그러면 누가 먹는 거예요? 아니죠. let's를 써자. let's를. 그럼 같이 사자 그런 거잖아. 그러면 누가 먹을 거예요? 우리가 먹을 거죠. 우리가. 그쵸? 언제 먹을 거예요? 지금 사자 그랬잖아. 언제 먹을 거예요? 미래에 먹겠죠? 그쵸? 그럼 여기에 뭐 이거 똑같은 표현 지금부터 꾸미는 말 시작한다 할 거고 그 다음에 누가 먹을 we will eat for camping 이렇게 하면 되겠죠? 그쵸? 근데 something을 뒤에다 집어넣으면 어디에 들어가니까? it의 무슨 어야? 목적어죠? is something 하잖아요. 그쵸? 그러니까 여기 들어갈 거는 것이야 아니면 어찌시야? 것으로 들어가 어찌시로 들어가? something이 그대로 들어가잖아. 그렇죠? 그러니까 관계 대명사 쓸 자리야, 관계 부사 쓸 자리야. 관계 대명사 쓸 자리니까. 자, 근데 선행사가 something이네. 선행사가 something이면 뭔가 조심해야 될 거 있지 않았나요? 그게 바로 뭐였습니까? 그게 바로 뭐였습니까? 자, 선행사가 something이면 관계 대명사 뭐를 좋아한다? that을 좋아한다. the very, the only, the same, the best, the first 기억나십니까? 네, 여기는 that we will eat for camping 이렇게 해야 되겠죠. 위치는 곤란합니다. 알겠습니까? 뭐 위에 건 귀찮아서 안 해보겠어요. 맨날 많이 했으니까. 뭐 시제가 과거니까 그 다음에 해시 그대로 안 달고 들어가고 그대로 하니까 안 한다고 하고 있죠. had that she 그 다음에 시제가 과거의 미래는 will이 아니고 못 써요. 과거의 미래는 will이 아니고 못 써요. 이걸 쓰겠죠. 이렇게. 그렇죠. had that she would wear on sunny days 이런 식으로. 과거의 미래는 뭐다? 과거의 미래는 뭘 쓴다? would를 사용한다. 됐습니까? 여기에 찾는 게 과거니까 그녀가 과거의 미래에서 사용할 걸 산 거죠. that she will wear 하면 안 되는 거예요. 됐습니까? 자, to 부정사는 뭐가 편해? 시제를 생각해 줄 필요가 없는 거죠. 하지만 관계사는 뭐가 귀찮아? 주어와 동사를 써야 되는데 주어와 동사를 쓴다는 얘기는 동사의 형태가 뭐를 맞춰줘야 된다? 시제를 맞춰줘야 된다는 점이 조금 더 짜증나죠. 관계사가 중요합니다. 됐습니까? 오케이. 그 다음에 여기서는 이제 뭔 얘기하는 거냐. 자, 차가운 마실 것이 뭐라 그랬어? 차가운 마실 것. 그렇죠. something cold to drink. 그 얘기를 지금 여기서 설명하겠다는 얘기죠. 그렇죠? 그래서 그런 것들이 뭐가 있냐. something, someone, somebody 같은 애들 있죠? 그렇죠? 마찬가지. any도 마찬가지죠. anything, anyone, anybody. no도 마찬가지죠. nothing, no one, nobody. 그러니까 some, any, no의 공통점이 전부 다 형용사라는 거죠. 그러니까 이 단어 자체 something, someone, nobody, anything, anyone, anybody, nothing, no one, nobody가 전부 다 형용사와 명사가 합쳐서 단어가 된 거기 때문에 이 앞에다가 형용사를 또 쓰지 않는다. 그러니까 차가운 것 할 때는 cold something이 아니고 뭐라 그래야 된다? something cold고요. 거기다가 to 부정사까지 붙이려면 그 뒤로 간단 얘기죠. something cold to drink. 이런 식으로 마실 차가운 것, 그러니까 그래서 여기에 그 얘기 한 거죠. 여기다가 이걸 뭐 무슨 뭐 공식처럼 써놨는데 something cold to drink 이런 식으로 됐습니까? 뭐 앉을 좋은 의자 이런 것도 뭐 조금 그때는 좀 다르죠. 이때는 좋은 의자는 뭐니까 good chair인 거죠. chair good이라고 하지 않잖아요. 그렇죠. good chair인데 앉기 위한이니까
to sit all. 얘, 그러니까 비교하는 겁니다. 얘는 정상적으로 여기에 있어. 그쵸? 여기에 가지 않는 거죠. 근데 이게 chair와 같이 일반적인 명사가 아니고 something, nothing, anything, somebody, nobody 이런 것들이면 뒤로 간다. Something good to sit on 이런 식으로. 됐습니까? 오케이. 그래서 이것을 이렇게 따로 빼서 했던 얘기는 이것이 이게 어떻게 보면 시험 문제 나올 걸 가르쳐주고 있는 거야. 그래서 이거 시험 문제 어떻게 나오냐면 뻔해. 이거 뭐 묻는 거야 이거. 어순이죠, 어순. 그러니까 이 어순 확실하게 알고 있어야 되는 얘기예요. 알겠습니까? 그래서 I want something cold to drink 해야지 I want cold something to drink 한다든지 그렇습니까? 이래서는 절대로 안 된다. 그 다음에 이제 뭐 주저리 주저리 길게 써놨는데 이거 선생님이 쉽게 얘기하는 맨날 뭐 살아있네 그 얘기하는 거죠. 그렇죠? 이거를 근데 어떻게 하느냐. 자 여기 밑줄 잘 꺼놨네. 밑줄 잘 꺼놨네. 그래서 do you have a pencil to write with 이렇게 하는 거죠. 그러면 끊어있게 하면 너는 갖고 있니 무엇을 연필은 연필은 연필인데 뭐하기 위한 쓰기 위한 연필 갖고 있니. 그래서 여기에 with이 없는 경우에 with이 있어야 된다는 건 우리가 어떻게 찾아봐요. 뭘 만들어 봅니까. 이걸 만들어 보죠. 그렇죠. 그래서 연필로 글씨 쓰자는 write a pencil이 아니고 당연히 뭐니까 write with a pencil이죠. write a pencil은 지금 내가 하는 행동이 write a pencil이라고 그랬죠. 그렇죠. 연필이라고 쓰는 거죠. 그러니까 내가 이 사람이 하고 싶은 말은 연필이라고 쓸 연필을 갖고 있냐가 아니고 가지고 쓸 연필을 갖고 있냐니까 당연히 전수가 뭐가 필요하다? 윗이 필요하다. 왜? 연필로 글씨 쓰다라는 표현이 write a pencil이 아니고 뭐니까? write with a pencil이니까. 알겠습니까? 그래서 얘를 보고 살아있네. 마찬가지죠. sit a chair가 아니죠. sit a chair가 아니고 뭐니까? 뭐니까? sit on a chair니까 얘가 반드시 살아있어야 된다. 됐습니까? 또 마찬가지죠. live a house가 아니고 live more house니까 live in a house니까 그러니까 얘 후회를 받는 말을 여기다 선생님이 괜히 이런 표시하는 게 아니에요. 알겠습니까? 이 표시 안에 집어넣어보란 말이에요. 집어넣어봤더니 live a house가 아니고 live in a house니까 살아있네가 있어야 된다. 그 다음에 만약에 그는 대화할 사람이 아무도 없다라는 표현을 똑같은 표현인데 토크를 안 쓰고 만약에 tell을 썼다. 그러면 나에게 말해줘가 뭐야? 나에게 말해줘가 tell to me야, tell me야. 그러니까 똑같은 표현을 tell을 썼으면 그냥 뭐라고 하면 돼? to tell 이러면 되는 겁니다. 그죠? 근데 뭘 썼어요? tell이 아니고 토크를 썼죠. 그러면 나에게 말을 해가 tell me였는데 토크를 쓰면 talk me가 아니고 뭐가 돼요? 톡툼이죠. 그러니까 써야 되는 거예요. 됐습니까? 살아있네. 그리고 얘도 뭐 몇 개만 해볼게요. 얘랑 얘랑만 해볼게요. 같은 표현 바꾸기. 뭐 얘 먼저 하면 anyone은 anyone인데 누가 말할 사람이 누가 누가 말할 사람. 그는 아무도 없대죠. He doesn't have anyone to talk to. 그는 대화할 사람이 아무래도 없대죠. 그쵸. 근데 누가 대화할 사람, who가 talk할, 누가 대화할 거야? 이 사람이 대화할 사람이 없는 거죠. 그쵸? 그러면 그가 무슨 시제에 대화할 사람이 없는 거야? 이거. 현재 대화할 사람이 현재 없다는 거죠. 선생님이 이거 관계사절로 바꿀 때 자꾸 뭘 따지는지를 잘 봐요. 제일 먼저 뭘 따져요? 누가 그 행동을 하는지를 따지죠. 그쵸? 그 다음에 무슨 시제에 그 행동을 하는지 자꾸 따지죠. 됐습니까? 자, 그래서 여기 들어갈 말은 근데 지금은 미리 쓰고 할래. 왜냐하면 여기 다 뭐가 있어. with, on, into 전부 다 뭐야? 전부 전치사가 있죠. 그쵸? 그러면 여기에 꾸에 맞는 말은 달고 들어갈 일이 없죠. 그렇죠? 그러니까 제일 편한 거 뭐 사람인지 사물인지 구분하기도 귀찮아. 그렇죠. 그러면 그럴 때 쓰는 지금부터 시작합니다가 뭐야? 되실 거고 그 다음에 he가 왔으니까 이렇게 쓰는 실수하면 안 되겠죠. 그렇죠? 이렇게 해야 되겠죠. anyone that he talks to 그가 대화 그리고 뭐 여기에 이렇게 해도 되겠지만 그가 대화를 나눌 수 있는 사람이 없다니까 조동사 뭐 넣는 것도 자연스러워 보여? 그가 대화를 나눌 수 있는 사람이 없다니까 조동사 뭐 넣는 것도 자연스러워 보여?
그가 대화를 나눌 수, 그렇죠. 그래서 여기다가 이렇게 표현해도 같은 표현이 될 수 있겠죠. That he can talk to you. 맞습니까? 이것도 이번에는 뭐 아버지께서 이번에는 무슨 시제에 지었냐면 과거 시제에 지었네요. 그렇죠? 과거 시제 뭐로 된 어떤 집을 지었냐면 나무로 된 집을 지었죠. 그렇죠? 나무로 된 집은 집인데 당연히 그렇죠? 뭐 구경하기 위한 집은 아니겠죠. 들어가서 살기 위한 집을 지었는데 그럼 우리 아버지가 지었으니까 우리 아버지가 나무로 된 집을 지었으니까 누가 들어가서 살겠어요? 에이, 우리 아빠잖아. 우리 아빠 들어가서 우리 아빠 혼자 들어가서 살아요? 그렇죠? 맞습니까? 아버지가 엄마랑 별거 했어요? 아니죠. 누가 들어가서 살 집이야? 그렇죠. 우리 아빠가 지었으니까 우리가 들어갈 집이죠. 그래서 wooden house that we 그 다음에 live의 형태가 여기에 과거의 미래가 되는 거죠. 그렇죠. 그러니까 여기 쓸다가 뭐겠어요? 이거겠죠. would live in 이렇게 하면 되겠죠. 됐습니까? 우리가 들어가서 살게 될 집을 과거에 지으셨을까? 됐습니까? 탑 퀴즈 한번 풀어보세요. 가장 기초적인 단계의 문제죠. 자, 그럼 무슨 소리 하고 싶은지를 알아야지 이런 문제를 풀 수가 있는 겁니다. 그렇죠? We have no time waste. 우리가 뭐, 그러니까 we have no waste의 뜻은 알죠? waste의 뜻은 모르겠어요. 아무도 낭비하다죠. 낭비하다. waste. 뭐 물론 명사로서 뭐 쓰레기란 뜻도 있습니다. 폐기물 이런 뜻. 그럼 첫 번째 문장이 이제 waste의 뜻을 알려줬으니까 우리는 뭐가 없단 얘기입니까? 시간이 없죠. 저 시간이 어떤 시간이 없단 얘기입니까? 우리에게 낭비할 시간이 없다. 서둘러야 한다 이런 얘기인 거죠. 그러면 여기에 낭비하다를 낭비하기 위한으로 바꿔줘야 되니까 당연히 어떻게 좀 써야 되겠다? To waste. We have no time to waste. 됐습니까? 그래서 낭비할 시간은 time to waste겠죠. 됐습니까? 그럼 여기에 뭐를 써야 되는지, 말아야 되는지는 시간 낭비하지 마라는 표현을 한번 생각해 볼까요? 그렇죠. 시간 낭비하지 마라는 표현이 뭘 것 같다? Don't waste time. 그렇죠. Don't waste time. 그러니까 time이 waste에 바로 직접적인 뭐가 될 수 있다? 목적어가 될 수가 있다. 그러니까 아무것도 쓸 필요가 없습니다. Don't waste time. 그러니까 we have no time to waste. 그럼 give me some juice to drink겠죠 뭐. 그렇죠? 이렇게 하면은 뭔 뜻이 되느냐면 내가 drinking이 두 가지 중에서 마시고 있는 중인이라는 뜻이 될 때가 있어. 그렇죠? 그럼 이거는 이 문장을 보고 원어민들이 어떻게 생각할 수 있느냐? 나한테 달라 그랬어. 뭘 달라 그랬냐면 주스를 좀 달라 그랬죠. 그럼 주스는 주스인데 뭐하고 있는 주스를 달래요? 그렇죠. 마시고 있는 주스를 달라고 하거든요. 이 형태로 쓰면 주스가 뭘 마시고 있는 중일 수가 있습니까? 안돼. 그러니까 드링킹도 투부정사 있는 것처럼 뭐할수 있을까?
끊어줄 수는 있어. 그렇죠? 근데 드링킹의 뜻은 마시는 것 말고 마시는 중인이라는 뜻인데 이렇게 되면 뭐하고 있는 주스를 나한테 마시고 있는 주스를 달라는 얘기고 주스가 막 뭘 마시고 있는데 그 주스를 나한테 달래. 일단 주스가 뭘 마시고 있을 수가 있습니까? 없죠? 그러니까 여기에는 마시고 있는 주스가 아니고 뭐하기 위한 주스? 마시기 위한 주스가 되니까 이 형태는 부적합하고 어떻게 해야 되겠다? To drink로 바꿨어야 되겠고 그 다음에 드링크 뒤에 뭐 있어야 되느냐 없어야 되느냐 당연히 뭐 주스 마시다가 뭐예요? 드링크 주스죠. 아무것도 필요가 없죠. 그러니까 됐습니까? Give me some juice to drink. 마실 주스 좀 주세요. 그 다음에 James had some friends to play 하고 있죠. 왔죠 드디어 그놈이. 됐습니까? 이 문장에 하고 싶은 얘기는 제임스는 친구가 있다는 얘기죠. 친구는 친구인데 뭐 할 친구가 있어요? 놀 친구가 있단 말이죠. 플레이 놀다. To play 두고 있었습니까? 놀기 위한. 충분히 되죠? 뭐, 틀린 데가 없는데 틀린 고치라고 한 거죠? 라고 얘기하면 안 되겠죠. 그렇죠? 우리는 뭘 만들어 보면 돼요? 그렇죠? 그래서 뭘 만들어 봤더니 친구들과 놀다가 뭐예요? Play with friends죠. 그러니까 당연히 뭐 살아있네? 그렇죠. With 살아있네를 해줘야 되겠죠. 그렇습니까? 오케이. 그래서 많이 나오는 유형들 이런 것들 한번 살펴봤습니다. James has some friends to play with. 그 다음에 뭐 to play with은 누가 play with를 하는 거예요? 이 문장 보면 제임스에게 놀 친구가 있다고 하는데 여기에 노는 행동을 누가 하는 거예요? 제임스가 하는 거죠. 언제 놀아요? 여기에 시제가 현재니까 현재 시제죠. 그러면 이걸 왜 하느냐? 여기에서 friends 뒤에 관계사절로 바꾸면 자 여기에 with이 벌써 있죠. 그렇죠. with이 벌써 있으면 달고 들어갈 일이 없으니까 여기다가 that he can play with로 바꿔 쓸 수 있겠죠. 맞습니까? James has some friends that he can play with. 자. 그 다음에 이번 문장 같은 Give me some juice to drink 인데요 여기에 나한테 주스 달라고 했으니까 누가 드링크 하는 거예요? 그렇죠. 내가 드링크 하는 거죠. 그렇죠. 언제 드링크 하겠어요? 그렇죠. 그러니까 some juice, some juice that I will drink. 뭐 can 넣어도 되겠고요. 내가 이렇게 내가 마실 수 있는 내가 마실 이렇게 하면 되겠죠. 그 다음에 우리에게 시간이 없다 그랬잖아. 그쵸? 그러면 낭비는 누가 낭비하는 거예요? 그쵸? 우리가. 그쵸? 우리가 언제 낭비하는 거예요? 그쵸? 우리가 현재 낭비할 시간이 현재 없다니까 We have no time that we 뭐 will 또는 그냥 we waste 뭐 이렇게 하면 되겠죠. 됐습니까? 자 이게 첫 번째 문법이 투부정사의 형사형법을 아주 밀도 있게 집중적으로 다뤄봤고요. 그 다음에는 가주어, 진주어, 구문 중에서 진주어가 투부정사가 되는 경우입니다. 자 근데 여기에 앞에서 사실은 이건 투부정사를 두 번 하는 거하고 똑같아. 둘 다 투부정사에서 온 거야. 앞에는 형사형법이었고 이번에 투부정사는 무슨 형용법이겠어요? 명형부 해보면 투부정사의 명형부 중에 뭐겠어요? 그렇죠. 당연히 명사적 용법이니까 명사적이니까 앞만 길어봤자 뭐로 바꿔 쓸 수 있고 it으로 바꿔 쓸 수 있고 그 it이 어느 자리에 있으면 그렇죠. 주어 자리에 있으면 주어인데 영어에서는 주어가 긴 거 좋아해 싫어해 안 좋아해서 뒤로 보내고 앞으로 뭐 위험하다 여기에서 수용하는 것은 이런 표현이죠. 쉽다 이 문제 푸는 것 이런 표현들 그렇죠. 그래서 먼저 한글 먼저 볼게 해서 그래서 원형으로 둘러싸여 있는 거대한 돌들을 보는 것은 그저 놀라웠다라고 했어요. 그래서 누가 라고 하는 질문에 대한 대답 여기서부터 여기까지가 누가 되겠죠. 물론 누가가 아니고 무엇이 되었지만 무엇은 원형으로 둘러싸여 있는 거대한 돌들을 보는 것은 엄청나게 길죠. 그렇죠. 어땠다? 놀라웠다. 뭐 그저란 뜻은 just로 표현할 수 있겠죠. just amazing. 그러면 이거 원형으로 둘러싸여 있는 아무런 걸 안만 길어봤자 이거 귀찮아서 뭐로 바꿔 쓰겠어요? 이거. 이시죠? 그렇죠? 그래서 시제가 바꿔서 It was just amazing. 누가
지나가면서 It was just amazing! 이러면서 지나가. 그럼 당연히 뒤쫓아가면서 뭐라고 부를래? 그렇죠. What is just amazing? 이라고 부를 거 아니에요. 그렇죠. 그러니까 그렇게 물어보기 직전에 이걸 갖다 붙이는 거죠. 그렇죠. It's just amazing. What? 그러니까 to see the ring of your stones. 보는 것이 놀랍더라. 그렇습니까? 자, 그 다음에 여기서 이제 복습 삼아 이 행동을 누가 하는지 밝히는 말을 어딘가 쓸 수 있다 그랬죠. 그렇죠? 만약에 이 문장에다 내가 원형으로 둘러싸여 있는 거대한 돌들을 보는 것은 놀라웠어요. 이런 말을 붙인다면 일단 위치는 누구 앞에야? 위치 들어가 그 말 우리가 앞으로 어떤 말을 쓸 건데 그 위치는 누구 앞에야? 지금 널 말이 어떤 이 to see the ring of huge stones를 누가 하는지 밝히는 말이잖아요. 그렇죠? 그러니까 위치는 들어가게 된 위치는 누구 앞에야? to see 앞이죠. 그쵸? 맞습니까? 그러면 이게 들어가는데 고민해야 될 게 얘를 써야 될지 쟤를 써야 될지죠. 그게 뭐예요? 뭐 아니면 뭐 for 아니면 of였죠. 맞습니까? 그럼 여기는 for 쓰는 거예요? of 쓰는 거예요? 라고 물으면 I was amazing이야. It was amazing이야. 그렇죠. 내가 놀라운 사람이었다가 아니고 보는 것이 놀라운 행동이었다고 얘기하는 거죠. 그래서 여기다가 뭘 쓴다라고 배웠습니까? For me를 쓸 수 있다고 했죠. 이렇게 하면 여기다 for me를 쓰면 내가 여기다가 이 행동을 누가 하는지 밝힐 수 있으니까 내가 원형으로 둘러싸인 거대한 물질을 보는 것이 놀라운 경험이었습니다. 가 된다고 했고 이 for me를 보고 뭐라 그런다? 뭐라 그런다? 그렇죠. 의미상의 주어라고 했죠. 맞습니다. 그 다음에 이제 뭐 it's okay 괜찮다 그랬는데 뭐 한글 먼저 볼게요. 자, 그 다음에 아 잠깐만 뭐 링이 뭔지는 알죠? 고리를 링이라 하죠. 근데 이게 뭘까? 이거 어느 나라에 있는 걸까? 그렇죠. 영국에 있죠. 이 장소의 이름은? 그렇죠. 스톤헨지죠. 그렇죠. 스톤헨지는 지금도 되게 놀랍대요. 그래서 이제 그 낮과 밤의 길이에서 특징적인 네 가지 1년 중에 네 가지 시점이 있죠. 그렇죠? 여름이 제일 긴 시점도 있고 겨울이 제일 긴 시점도 있고 낮과 밤의 시간이 똑같은 두 시점이 있죠. 그렇죠? 그래서 여름이 제일 긴 시점을 보고 뭐라고 해요? 그 날을 보고 뭐라고 해요? 그렇죠. 화지라고 하죠. 이런 것도 여러분도 고등학교 올라가면 내가 봤을 때 이 강의의 장점은 뭐냐면 그런 상식이 풍부한 거야. 왜냐하면 고등부 읽기에서는 이런 내용이 영어로 막 써있어. 알겠습니까? 그러니까 여러분도 평소에 좀 글 같은 거 이런 것도 많이 읽어놔야 돼요. 알겠습니까? 여름이 제일 긴 1년 중에 하루를 화지라고 합니다. 그럼 화지가 지나고 나면 점점 밤이 길어지고 낮이 짧아지다가 똑같아지는 시점이 있고 모대기 직전이니까 여름 다음 뭐니까 가을이니까 그 시점을 보고 뭐라 그래요? 그렇죠. 입춘이라고 하죠. 그렇죠? 됐습니까? 아닙니다. 주분이라고 합니다. 됐습니까? 주분이에요. 그때는. 알겠습니까? 주분. 자, 우리나라 24절기 중에서 24절기는 다 뭐를 따라서 이름 지었냐면 달의 이름을 따라서 지었어. 아니 달의 모양을 보고 지은 거야. 달이 어떤 모양에 따라서 뭐 단어나 추석이나 그 다음에 음력 설이나 이런 것들 달의 모양을 보고 한 거예요. 그런데 딱 네 시점은 달하고 관계가 없어. 지금 얘기하는 이 네 시점이 태양을 가지고 만든 유일한 시점이야. 24절기인데 제일 먼저 하지 얘기하고 그 다음에 주분 그 다음에 이제 겨울이 제일 긴 시점 오겠죠. 그때가 동지. 그 다음에 이제 다시 봄이 오면서 낮밤이 똑같아지겠죠. 그때를 보고 아까 추분이라고 했으니까 이건 뭐라고 했어? 춘분이라고 하죠, 춘분. 근데 하여튼 이 네 시점에 이 네 날을 이날 이제 스톤헨지 가면 사람들 복잡해요. 왜 그러냐면 여기에서 그 시점에 이 스톤헨지 한가운데서 태양이 딱 떠오를 때 사진을 찍으면 정확하게 돌 기둥 사이에 해가 딱 뜹니다. 그렇죠? 근데 스톤헨지의 용도가 뭐였을까? 그렇죠. 관측 기구자 거대한 캘린더였던 거죠. 알겠습니까?
그러면 왜 그런 걸 만들었을까? 스톤헨지는 최소 뭐가 시작된 이후로 농경이 시작된 이후로 만든 거죠. 농사는 뭐와 밀접해? 날씨하고 밀접하니까 달력으로 쓴 겁니다. 뭐 어쨌든 그런 내용이 여러분 본문 3과 나갔죠 본문. 그쵸? 그러니까 이게 스톤헨지를 얘기하는 거고 잉글랜드 또는 뭐 브리튼에 있죠 영국에. 그니까 이런 것도 뭐 내용 잠깐 뭐 어차피 본문에서 만나겠지만 미리 한번 봤고요. 어쨌든 여기에 원래 이 녀석은 어느 위치에 있던 녀석인데 여기다 다 구겨 놓는 거란 말이죠. 원래는 to see the ring of huge stones was just amazing. 자, 그러니까 얘가 여기도 올 수 있다라는 얘기는 여기 써도 맞는 문장이라는 얘기입니다. 근데 조심해야 될 건 얘를 일로 옮기면 얘를 일로 옮겼을 때 was 앞에 뭐가 있게 됩니까? was 앞에 얘를 일로 옮기면 was 앞에 뭐가 보여? stones가 보이죠. 그렇죠? 그럼 여러분들 stones 보면 안만 길어봤자 뭐예요? stones는 안만 길어봤자 뭐예요? day죠. 그러면 여기다가 학교 선생님들이 일부러 이거 맞냐 틀렸냐 하는 것 중에서 하나가 뭐냐? 얘를 일로 갔잖아. 일로 갔잖아. 똑같잖아. 그렇죠? 그러면 to see the ring of huge stones were just amazing 해놓고 맞냐 틀렸냐 물어보면 여러분들은 거대한 돌들이 놀라운 거야 바라보는 것이 놀라운 거야. 그래서 여기에는 이것이 주어지 얘가 주어가 아니란 말이에요. 그렇기 때문에 여기는 뭐를 사용하면 안 되고 반드시 뭐의 과거요? is의 과거형을 사용해야 되겠다는 것도 뭐 이런 표현도 있겠죠. 친구들과 함께 노는 것은 재미있다 이런 거. 그쵸? 친구들과 함께 놀다가 play with friends잖아. 그치? 근데 여기다 to를 붙여서 이러면 친구들과 함께 노는 것이잖아. 그쵸? 그럼 여기다가 are interesting. 재미있다. 이런 얘기를 했다. 그럼 얘 100% 틀린 거죠. 이 문장이 하고 싶은 얘기는 친구들이 재밌다고 얘기한 게 아니에요. 물론 친구들이 재밌다고 얘기하는 문장도 있을 수 있겠죠. 하지만 이 문장이 하고 싶은 얘기는 친구들이 재밌다고 얘기한 게 아니고 친구들과 함께 노는 것이 재밌다고 한 거죠. 그러니까 얘는 R가 아니고 당연히 뭐가 돼야 되겠다? is가 와줘야 된다는 거. 그러니까 이걸 보고 to 부정사 9라고 한다 했죠. to 부정사 9의 끝에 복수명사를 써놓고 이걸 주어로 만들어 놓고 뒤에 오는 동사의 형태가 맞냐 틀렸냐에 절대로 속으면 안 된다. 됐습니까? 오케이. 그 다음에 이제 밑에 한글 먼저 보면 너의 일기에 컵이나 접시 같은 일상용품을 딱 길다. 그것은 괜찮다 이러고 있죠. 그러니까 앞만 길어봤자 뭐는 괜찮다? 그건 괜찮아 라고 얘기하는 거잖아. 그렇죠? 그거 뭐? 너의 일기라는 것. 그러면 너의 일기에 컵이나 접시 같은 일상용품을 그리는 것은 그리 다로부터 왔고 그러면 어디에가 보이네요. 어디에? 너의 일기장에. 그 다음에 무엇을이 보이죠? 무엇을? 그쵸? 이거 한 덩어리죠. 됐습니까? 그러면 draw everyday objects like cups or plates in your diary는 그리 단 거죠. 거기다 to만 붙이면 to draw가 되는 거죠. to draw everyday objects like cups and plates in your journal, in your diary. 한번 길어봤죠? 이시고 이 대답 듣고 싶어 뭐라고 부를래? What is okay? 뭐 괜찮니? To draw everyday objects like cups or plates in your journal. 이 되는 거죠. 설명 부분으로 넘어가겠습니다. 오케이. 여러분들 문장을 보면 이 문장의 난이도가 2학년 옛날 교과서 기준으로 보면 2학년 2학기 때 이 정도 수준의 문장이 그 문장들이 나왔어요. 지금은 한 학기 정도 이렇게 땡겨 놓은 거예요. 됐습니까? 그래서 감안하고 공부해야 되겠죠. 어쨌든 뭐 그래서 억울하다 이럴 건 없고요. 전국의 중이 전부 다 똑같은 조건입니다. 오케이. 그래서 가져와진 주어 투부정사의 구란 얘기는 덩어리라 했습니다. 덩어리라 했는데 주어가 길면 it으로 시작하고 그 다음에 투두는 귀찮아서 뒤로 보내버린다. 이때 it을 가짜 주어 투부정사를 진짜 주어라고 하고 가주어는 해석하지 않는다 또는 뜻이 없다. 그럼 뜻이 없는 녀석이 하나 더 있죠. 그쵸? 무슨 주어? 그쵸? 비인칭 주어. 비인칭 주어와 공통점은 뭐가 없다는 점? 뜻이 없다는 점. 차이점은
가주어는 언젠간 뭐가 나타나게 돼 있다? 진주어가 나타나게 돼 있다는 거고. 그 다음에 비인칭 주어는 진주어, 없죠. 그냥 아예, 뭐, 덥다, 춥다, 9시다, 10시다, 어둡다, 밝다, 멀다, 가깝다. 이런 얘기할 때 쓰는 거죠, 그냥. 자, 형태는 It is good to exercise every day. 이런 식으로 한단 말이죠. 좋다. 매일 운동하는 것은. So, to bake cookies. 쿠키즈 보고 여기에다가 뭘 쓰면 안 된다? aren't 쓰면 안 된다는 거죠. 이 문장이 하고 싶은 얘기는 쿠키가 어렵다 라고 얘기하는 게 아니고 쿠키를 굽는 것이 어렵다 라고 얘기하는 거니까 it is, 아 어렵지 않다니까 it isn't difficult 하고 있는 to bake cookies. 그래서 여기에 얘가 복수형이라고 해서 여기에 복수형 동사를 써서는 절대로 안 된다는 거. 그리고 기니까 it isn't difficult to bake cookies 이런 식으로 하면 된다. 그 다음에 여기도 또 계속 일부러 계속 복수명사로 끝나게 만들고 있습니다. 그쵸? school rules로 끝나고 있죠. 그럼 여기에 학교 규칙들이 중요하다고 얘기하는 게 아니고 학교 규칙을 준수하는 것이라고 하고 있죠. 그러니까 그것도 마찬가지 안 만들어봤다 했으니까 to keep the school rules is important는 it is important to keep school rules 이런 식으로 표현해야 되겠다. 아 나오네요. 그쵸? 나오고 있죠. 학교에서 수업했습니까? 수업했죠? 수업했죠? 다 수업한 내용이죠. 그쵸? 오케이. 아, 근데 여러분들은 뭐는 안 가르쳤구나. 오브를 쓰는 경우는 안 가르쳤네요. 오브를 쓰는 경우도 혹시 선생님들이 따로 수업해줬나요? 해주셨나요? 해줬고. 안 해주셨습니까? 원래 이런 거 한꺼번에 교육하는 게 좋은데, 니네 선생님들 내가 보기엔 좀 더 잘 가르쳐 주신 것 같고요. 알겠습니까? 예, 그럼 니들은 그걸 가르쳐줬으면 형용사가 사람의 성격을 얘기하는 게 맞는지 좀 잘 알아야 되고 그러려면 형용사 관대하니 뭐지? 제너러스라 했죠. 그 다음에 잔인한 뭐 했어요? 크루어. 그러니까 어휘를 너무 확장시켜놔야 되고 학교 선생님이 분명히 프린트물로 준 거 있지 않나요? 이런 것들이 사람의 성격을 얘기하는 형용사나 얘기 준 거 없나요? 없어요. 나중에라도 줄 수 있으니까. 그니까, 어, 여기엔, 이거, 어, 여기엔 설명돼 있네요. of her 있네요. 어쨌든, it is impossible. 어떻다? 그렇죠. 불가능하죠. 누가, 니가, 말이죠. 뭐 하는 거, 나무로 올라가는 거. 내가 올라가는 건 되는데, 니가 하는 건 안 돼. 라고 두 살짜리한테 얘기하는 거죠. 그쵸? 야, 두 살짜리 너 나무 올라가는 거 불가능해. 두 살짜리 올라갈 수 있겠어요? 나는 되는데. 됐습니까? 그러니까 누가 뭐뭐 하는 거. 그래서 이 to climb the tree는 to climb the tree 안에 물론 to climb the tree가 나무로 올라가다는 아니죠. 그쵸? 하지만 나무로 올라가다라는 뜻을 가지고 있죠. 그쵸? 그러면 나무로 올라가는 행동을 누가 하는지 밝혀주고 싶은데 얘가 뭐든 아니라서 동사는 아니니까 문법적 주어의 형태를 취할 수가 없죠. 그쵸? 그러니까 문법적 주어는 아니고 모상의 주어밖에 안 돼? 의미상 주어밖에 안 되고 그때의 형태는 of 플러스 목적격 목적격 또는 of 플러스 목적격을 써야 한다. 그러면 여기에 네가 불가능하다야 나무 올라가는 게 불가능하다야. 그렇죠. 나무로 너는 불가능해가 아니죠. 너 불가능해. 너 아무것도 못해 이 말이다 이거. 그러니까 네가 불가능한 얘기가 아니고 나무 올라가는 게 안 된다는 얘기. 네가 무모한 임파서블이 아니거든 이건. 그렇죠? 누가 나무 올라가는 것이 불가능하다니까 이때는 오브가 아니고 포를 써야 된다는 겁니다. 그러니까 It's hard. 이거는 어떻다 어렵대요. For him. 누가 그가. 그러니까 여기에 그가라고 해석합니다. 네가라고 해석합니다. 우리가 없는 이가를 보고 국어에서 무슨 격조사라고 해요. 없는 이가를 보고. 주격조사라 그러죠. 그쵸? 주격조사는 주어 자리에 있을 때 쓰는 건데, 얘는 주어 자리에 없는데도 자꾸 니가 올라가는 것은 불가능하네. 해석을 왜 주격은 왜 의미상의 주어이기 때문에 그렇게 해봤던 겁니다. 힘들다. 누가, 그가, 뭐 하는 거, 주격조사 누가, 나무를, 아니, 단을 건너가는 것은. 나는 별로 안 힘든데, 너 그 남자 걔는 힘들다. 이 말이야. 그러면, 그 사람 참 힘든 사람이야. 아, 그 사람 참 힘든 사람이다야. 나 강을 건너가는 것이 힘든다야. 그래서 강을 건너가는 것이 힘든다 이거죠. 그러니까 이때 무슨가 for him을 쓰는 건지 for him을 쓰지 않는다. 그럼 바로 비교를 하겠습니다. It's kind of hard to have sick people.
그러니까 어떻다? 친절하다. 누가 그녀가 좋아하는 거? 아픈 사람들을 도와주는 거. 그렇죠? 그녀가 아픈 사람들을 도와주는 건 친절한 행동이라고 하는 거죠. 그러면 아픈 사람들을 도와주는 것은 행동인데 행동이 친절한 거야? 그녀가 친절한 거야? 그렇죠? 이 문장은 다른 버전이 가능하다고 했죠? 이 문장의 또 다른 버전은 뭐가 가능하다? 그녀는 친절합니다. She is kind. 왜요? 두려워하지 그 해설이에요. 또 되는 문장이라 했죠? 그렇죠? 그런 경우에는 뭘 써야 된다? 원어를 사용한다. 됐습니다. 혹시 니네는 이 문법 파트 중간에 하다가 스탑된 거 아니에요? 아니면 문법 파트 수업 다 한 거예요? 잘 몰라요. 선생님의 계획을 여러분들 모르니까. 어때요? 다 한 거예요? 중간에 스탑한 거예요? 지금 어디 나가고 있어? 본문? 본문 나가고 있어요? 마찬가지? 본문 아직 안 들어갔어? 근데 오브를 쓰는 경우 얘기 안 했어요? 수업을 안 들어서 잘 모르죠, 그렇죠? 했어, 안 했어? 나중에 프린트물 보면 다 꼭발난다, 아니? 예, 중간에 스톱될 수도 있고, 그니까? 그러면, 가주어, 뭐, 터키도 한번 풀어봅니다. 무슨 뜻인지 알아야지 어디서 이렇게 탁 끊고 위치를 이동시킬지가 되겠죠? 그리고 여기다가는 네가 라는 말을 넣어서 한번 생각도 해봅시다. 네가 이러는 건 어떤 일이야 이렇게 맞습니까? 자 일단 첫 번째 문장 regularly의 뜻은 알죠 보죠 그렇죠 규칙적으로 운동하는 것은 중요하다라고 얘기했죠 그럼 끊으면 이렇게 끊기죠 그렇죠 이 부분 그대로 뒤로 보내서 어떻게 하면 되겠다 It is important 뭐가요 중요하다 어떤 뜻입니까 뭐가요 to exercise regularly 규칙적으로 운동하는 것은 중요합니다가 될 거고 그 다음에 이렇게 끊기겠죠? 문장의 뜻이 뭐니까? 겨울에 감기에 걸리는 것은 어떻다? 쉽다. 그러니까 이 자리에 그대로 인 놓고 그대로 뒤로 보내면 되겠죠. It is easy to catch a cold in winter. 표현하면 되겠고요. 여기다가 네가 라는 말을 넣을 거야. 그러면 우리가 for를 쓸지 of를 쓸지 고민해야 되겠죠? 그러면 네가 쉬운 사람이다야 감기 걸리는 것이 쉽다야 그렇죠 그렇다면 여기다가 원유다 for you를 넣어서 네가 겨울에 감기 걸리기는 쉬워 라는 표현도 가능할 수가 있겠죠 됐습니까? 오케이 그 다음 이제 본문으로 넘어갑니다 오케이 할 일에다가 제가 굳이 제 할 일을 여러분들한테 보여줬어요 그렇습니까? 제가 할 일이 뭐래요? 중2-3과 대아파트 빈칸 올바른 거 선택하기 빈칸 또는 올바른 거 선택하기 시험지를 만들겠대요 제가 그 일을 하겠대요 알겠습니까? 어느 부분에 대한 얘기야? 여러분들 수업한 거 중에서
그렇죠. 이 부분이죠. 됐습니까? 공부 좀 해오시고요, 복습. 이제 시험 며칠 남았어요. 됐습니까? 그다음에 여기 수업 시작하고 끝나면 그 다음에 내할일 목록에는 뭐가 들어가 있겠죠? 뭐 혹시 폰으로 공부한 할 사람들은 얘를 가지고 해도 되고요. 제가 프린트물 나눠준 것에도 있죠. 그러니까 종이로 하려면 프린트물 나눠준 거 하시고요. 폰으로 할 때는 얘 하면 되겠고요. 3과의 대화 파트니까. 오케이. 먼저 우리말 쭉 보겠습니다. 뭐 인사하고 있네요. 나는 루시 헌터고 런던에 산다. 뭐 인사했고 요 부분의 시제는 뭐겠어요? 당연히 뭐가 될 수밖에 없다. 자신에 대한 팩트를 얘기하고 있잖아, 그렇죠? 그러니까 자기 소개하고 있고 자기가 어디에 산다라는 겁니다. 그럼 런던에라는 표현을 어떻게 하죠? 런던에, 그렇죠? In London, in 써야 되는 거죠. 어때요? 지난주에 우리 가족은 3일간의 휴가를 갔다. 그러면 이거 갔다 온 걸까? 아직도 휴가 중인 걸까? 오케이. 뭘 보고 알수 있냐면, 이말 보이죠? 그쵸? 이거 어떤 질문에 대한 대답이에요? 그쵸? 언제라고 물었더니, 언제 갔대? 그쵸? 지난주에 갔대죠? 왜내 갔대죠? 그쵸? 그러면 이 지난주란 말은 쿡이야, 덩어리야? 쿡이죠? 그쵸? 선생님, 여기 덩어리 있어요. 그쵸? 그럼 이 사람들이, 만약에 이게 그림이, 이 문장의 표현이 두 가지가 가능한데요. 1번의 형태도 가능하고 2번의 형태도 가능한 거죠? 그쵸? 근데 지난주에 우리 가족이 3일간 휴가를 갔다라는 표현은 1번의 느낌이야, 2번의 느낌이야? 2번의 느낌이죠. 그쵸? 지금도 휴가가 있는 게 아닌 거죠. 그쵸? 그 때문에 휴가 가다라는 표현을 쓸 수도 있을 것 같은데, 휴가 가다가 뭐죠? Go on a vacation, 이걸 쓸 수도 있겠죠. 그 다음에 3일 동안은 뭐였죠? 3일 동안. 그쵸? 그렇습니다. 그 다음에 여행 동안에, 여기 3일간이라고 썼지만 이것도 3일 동안이죠. 얘는 3일 동안이고 얘는 여행 동안인가요? 그치? 맞습니까? 3일 동안은 숫자 시간 단위 동안이고, 그 다음에 여행 가는 동안은 겉 동안이죠. 어떤 겉 동안. 그쵸? 그런 거 얘기한 적 있죠. 네가 잠자는 동안 이세개 갖고 얘기했죠. 그 다음에 여행하는 동안에 누구는, 나는 어디다가가 보이죠? 어디다가, 내 일기 안에다가, 알겠죠? 내 일기 안에다가 무엇을, 간단한 그림들을 뭐 했다? 그렸다. 무슨 시제겠어? 단순히 당연히 과거야 좀 해주니까. 이거 have 플러스 PP로 쓰면 안 되는 거죠, 이거. 그 다음에, 아이고, 중요한 문장 나왔죠? 그쵸? 왜 중요하다고 해요? 이 문장 중요한 이유는 왜? 이거 들어있어서 그렇죠? 맞습니까? 앞에서도 살펴봤던 그 문장이죠. 맞습니까? 그것은 모든 특별한 순간에 포착한다. 아주 좋은 방법이다. 오케이. 그 다음에 좀 이따가, 이건 같이 먼저. 맞습니까? 그 다음에 모든 특별한 순간을 포착하다가 뭐죠? 모든 순간, 중요한 순간을 포착하다. Capture all special moments죠, 그쵸? 맞습니까? Capture all special moments. 맞습니까? Capture all special. 오케이, 그럼 이 부분 일단 보겠습니다. Hi, I'm Lucy Hunter and live in London. 그쵸? 맞습니까? 뭐 이런 부분들 얘기하겠죠? 자기소개하고 있습니다. Last week, my family went on a vacation for 3 days. 이렇게 하고 있죠? Last week, went on a vacation for 3 days. 그다음에 during our trip, I made 썼네요. I made, 무엇을 made 했대요? Simple drawings. 어디다가? In my journal에다가. 그니까? 오케이. 이런 얘기 하겠죠? 요 얘기도 할 거고, 요 얘기도 할 거고. 자, 그다음에 요 얘기도 할까? 이게 뭐 굳이 할 필요 없을 것 같은데.
그 다음에 that was a great way to capture a special moment. 뭐 이런 얘기 하겠죠. 됐습니다. 오케이. 그래서 lead 무슨 시제다? am도 그렇고 무슨 시제다? 무슨 시제다? 현재 시제다. 왜? 자신에 대한 팩트를 소개하고 자기 이름이 루시언 톰도 사실이고 자기가 런던에 살고 있는 것도 사실이죠. 하필이면 런던 사네. 런던. 저 런던은 어느 나라의 캐피털 시티야? 그렇죠. The United Kingdom, 잉글랜드의 캐피털 시티죠. 캐피털 시티가 뭐예요? 수도죠. 그러니까 왜 하필 런던 사니까? Last way. 그래서 왜 이 시제 중요하죠. 왜 그렇다? 언제 있었던 일이라서. Last week. 어떤 질문에 대한 대답? When에 대한 대답인데 그게 과거의 어떤 시점이죠. 지난주에 we went, my family went on vacation. 오케이. 휴가 가다 라는 표현 알아두시고요. 그 다음에 3일 동안이 뭐다? For 3 days. 그래서 last week라는 대답 듣고 싶다. 준비됐죠? 이제 바로 준비되죠? 그쵸? last week라는 대답 듣고 싶으면 뭐라고 물으면 돼? When did your family go on a vacation for 3 days? 하면 되겠죠. 그쵸? 그 다음에 for 3 days라는 대답 듣고 싶어. 얘 귀찮으니까 빼버리고 for 3 days는 어떤 질문에 대한 대답이야? How long did your family go on a vacation? 됐습니까? Last week. 그 다음에 during our vacation, during에 대한 얘기. For도 무슨 뜻이고 동안이고 during도 동안이지만 어떨 때 during 쓴다? 네? 이건 while이죠. while이 주어동사고요. during 뒤에 뭐 온다? 거둔다. 그 말은 during은 뭐다? 전치사고 그 다음에 while은 접속사다. 됐습니까? 그 다음에 for도 전치사인데 for는 숫자 시간 단위 동안 할 때 쓴다 라고 잘 알고 계시죠? 됐습니까? I made. 그래서 마찬가지 여기에 went가 온 거하고 made가 온 거랑 똑같은 이유죠. 그럼 과거의 어떤 시점 단순 과거 시점 써야 되겠죠. simple drawings. 그 다음에 어디다가 in my journal 나의 일기장 안에다가 journal 대신 쓸 수 있는 게 뭐가 있어요? 다이어리도 가능하죠. 그쵸? 오케이. 근데 그 다음에 대세 대한 얘기. 대세 누가 뜻을 몰라서 물어봤겠어요? 뭐한 대신데 그럼 사실 뭐한 대신데 이거 아니에요 이거? 그쵸? 니들이 해석이 그것이라며 그거. 그쵸? 그럼 이거 하는 거잖아. 그러면 이게 가르치고 있는 저 끝에 뭐가 있는지 나한테 얘기해 달란 말이잖아. 얘가 가르치는 게 뭐냐고. What was a great way to capture a special moment? 뭐라고? 아 이거? if로 부족하죠? 그러면 simple drawings 대신 왔다고? simple drawings 안 만들어봤자 얘는 어떻게 할 건데? simple drawings 안 만들어봐서 day인데 day 대신 that을 써? 얘 대신 쓰고 싶으면 이렇게 와야지. 얘 대신 오고 싶으면 those를 썼어야지. those were a great way 이렇게 써야지. 그래서 that은 뭐 대신 왔다? 또는 대신 왔죠. To make simple drawings was a great way to capture all the special moments. was가 왔어. 왜 was가 왔을까? 아까 그런 설명 한 적 있죠. 맞습니까? To play with my friends is fun 이라고 얘기했잖아. 그거 똑같은 게 뭐지? 그러니까 making simple drawings 했듯이 뭐길래 to make simple drawings 했듯이 뭐길래 단순한 스케치하는 것은 뭐였다? 훌륭한 방법이었다. 뭐 하기 위한? to capture a special moment 하기 위한. 그러니까 얘가 지금 뭘 갔어요? go on a trip 한 거죠. 그쵸? go on a trip에서 어디 가서 얘가 뭘 꺼냈어?
전화를 꺼냈죠. 전화를 꺼내서 글을 썼습니까? 아니죠. 전화를 꺼내서 뭐 했어요? 심플 드로잉을 그렸죠. 그렇죠? 그러니까 자기가 그런 행동한 것이 뭐였다? 훌륭한 방법이었다. 그렇죠? 그러니까 그림 그리는 게 마치 뭐 하는 행동하고 조금 비슷해요. 뭐 하는 행동하고 비슷해요. 그렇죠. 사진 찍는 여러분들 여행 가면은 맨날 여러분 수학 여행 가갖고 제일 많이 손에 들고 있을 거는 뭐야? 그렇죠. 친구랑 같이 이러고 있었잖아. 야, 너 그거 챙겨와 이러면서 그거 챙겨갔죠. 이렇게 생겼는데 안 챙겨갔습니까? 응? 안 챙겨갔을 리가 없죠. 체크 한번 안 챙겨갔어요. 체크 한번 안 챙겨갔어. 아직 안 갔다 왔나? 안 챙겨갔어. 안 챙겨갔어? 헐, 안 챙겨갔어? 그래갖고 좀 짜증났죠. 아닙니까? 아, 요즘 안 챙겨가나요? 아, 요즘 미안합니다. 또, 그새 또 트렌드가 바뀌었네요. 알겠습니다. 뭐, 어쨌든. 여행가면 제일 많이 하는 게 캡처하는 행동, 캡처. 찰칵찰칵 캡처하잖아요. 근데 그 캡처를 얘는 어떤 식으로 했다? 얘가 뭘 좋아한다? 그림 그리는 거 좋아하는 모양이죠. 그쵸? 이렇게 빨리 뭔가를 자기의 머릿속에 남은 인상을 빨리 그리는 그림을 보고 뭐라 그러죠? 인상 깊은 걸 빨리 착 그리는 걸 보고 뭐라 그러죠? 크로키라 그러죠. 맞습니까? 속사랑 하죠. 크로키. 크로키를 막 그린 거죠. 그러니까 인상파. 네, 크로키를 발전시킨 게 임프레셔널리스트죠. 인상파죠. Hello, great way. 그래서 여기 되게 중요합니다. 얼마든지 충분히 나올 수 있어요. 그렇습니까? To make simple drawings was a great way. 그렇습니까? 단순 간단한 그림 그리는 것이 뭐였다? Great way. 훌륭한 방법. 얘도 예를 꾸미고, 얘도 예를 막 꾸미고. 어떤 방법, 멋진 방법, 어떤 방법, all special moments를 캡처하기 위한 방법. 그러면 이 캡처 누가 하는 거예요? 이 캡처를 누가 하는 거예요? 아이가 안 거죠. 그쵸? 언제 안 거예요? 아무리 이거 있는데? 그쵸? 그니까 내가 뭐 할 수 있었던 방법이야. 내가 뭐 할 수 있었던 방법. 내가 캡처할 수 있었던 방법. 그래서 얘를 뭘 할 수 있냐? Great way. I could capture the special moment. 되겠죠. 됐습니까? 자, 그래서 선생님이 뭔가 몇 군데 중요한 부분을 얘기했어요. 뭐 이런 건 이제 뭐 지나가도 되겠죠. 이런 시제 뭐 이런 거. 됐습니까? 그 다음에 이것 때문에 요거 왔다라는 거. 이것도 마찬가지죠. 요렇게 요렇게 다 영향을 끼치는 거죠. 요 시제가 되는 거. 이게 왔어도 왔어도 이게 현재까지 오지 않기 때문에 단순 과거 시제 써야 되는 거. 3일 동안이라는 표현 이렇게 하고 어떤 것 동안 이렇게 한다는 거. 그 다음에 대시 뭐 대시 왔냐 이거 making simple drawings는 동명사고 to make simple drawings는 to 부정사의 명사적용법이죠. 뭐 어쨌든 다 주어 역할하고 할 수 있고요. was a great way to capture 그렇습니다. 그 다음 부분 보겠습니다. 그리고 했더니 시간이 다 되었네요. 오케이. 그래서 시험을 치고 가려니까 시간이 많이 어, 좀. 근데 이강아 네가 한 번이라도 좀 일찍 오든지 아니면 빈 시간에 와서 하면 내가 그때 뭐 지금 놔두고 가라 뭐 이렇게 얘기를 할 수 있을 것 같은데 뭐 인간적으로 없잖아. 어? 응? 뭐 진짜 오기 싫지 그치? 어? 근데 지금 또 진짜 가고 싶지. 이것도 하고 싶고 저것도 하고 싶고 막 이러지. 아주 어린 애들이 이것도 하고 싶고 저것도 하고 싶을 때 어떻게 해요? 때를 막 쓰죠. 어. 그 때쓴 나이 지나는 거 맞지? 어, 그래. 그러니까 어떻게 할까? 뭐 갈등 때리는 거 봐봐. 수민이 어떻게 할래? 한 잔 남았어? 한 잔 남았어 그러면 나중에 하겠다. 알겠습니다. 저기 이름 쓰고 뭐 뒤에다 갖다 줄게. 그러니까 봐봐. 네가 오늘 한 행동이 마치 그 도미노 같아. 너 오늘 하는 수업 누구 같지? 아니 시간.
시간이 맞는 것 같아요.